영상 한번 찍어요. 위에다 놓고 할 거거든요. 발판을 위에다 놓고 할 거거든요. 이게 작으니까. 이거를 하나 같이 쓸까? 아니야. 그런 거는 어디 내는지 봐봐. 봐봐, 이거 어떻게 되는지. 봐봐. 얘 한가 보다. 자, 내려온다, 다. 나무. 우와, 나무 잘렸어. 220V 연결해서 쓰면 되는 거예요? 네, 220V야, 도끼. 야, 도끼야, 와. 이게 떠지면은 일자로 빠지거든요. 그러니까 이런 스타일로. 그러면 일자로만 쪼개지는 거고, 요거 이렇게 끼면 십자로 잘라지게 4등분이 됩니다. 그럼 어태치먼트가 몇 가지 종류가 있구나. 네. 대형 식당 같은 데서 많이 쓰면 네, 되겠다. 그런 게 이거 많이 쓰죠. 장작, 참나무 장작 같은데. 솜탕기. 그런 집에서 많이 쓰겠는데. 이것도 똑같은 기계인데 약간 방식이 이렇게 일식으로 하는. 그렇죠. 이거는 위에서 내려오는 거고, 이거는 수평으로 이렇게 밀어주는 거. 이거는 7톤, 이건 8톤. 이걸 얼마란 뜻이에요? 이거는 39만 8천 원. 아, 그거 있구나. 57만 8천 원. 화색이구나, 이거.